సార్ నాకు లీవ్ కావాలి. 1 ఇయర్ బ్యాకే కదా అక్షయ సండే లీవ్ తీసుకున్నావు, మళ్ళీ ఇప్పుడు లీవ్ ఏంటి? కుదరదు. సార్ నా బెస్ట్ ఫ్రెండ్ మ్యారేజ్ ఉంది సార్, 1 ఇయర్ అయింది సార్ దాని మొహం చూడకుండా. ప్లీజ్ సార్, మీరు నా పెళ్లి కూడా లీవ్ ఇవ్వలేదు. డెడ్ లైన్ ఉందని పెళ్లి పిట్టల మీద జాబ్ చేస్తూ కూర్చున్నా. కుదరదు అక్షయ. సార్ నేను నా బెస్ట్ ఫ్రెండ్ పెళ్లికి వెళ్లాల్సిందే, మీరు లీవ్ ఇవ్వాల్సిందే. ప్లీజ్ సార్. చూడు అక్షయ, ఫ్రెండ్స్, ఫ్యామిలీ, రిలేటివ్స్ వీళ్ళు కాదు నీకు శాలరీ ఇచ్చేది, నేను. అర్థమైందా? నాకు తెలుసు సార్, ఈ జాబ్ వల్లనే నా జీవితం నడుస్తుందని. కానీ ఫ్రెండ్స్, రిలేటివ్స్, ఫ్యామిలీ వాళ్ళకి టైం ఇవ్వకపోతే ఇంత సంపాదించి ఏం లాభం సార్? చూడు అక్షయ, వర్క్ ప్రెషర్ చాలా ఉంది, ఆ వర్క్ అంతా నువ్వే చేయాలి. ఇక్కడ ఎలాగో నేను సంజన మా వర్క్స్ మాకు ఉన్నాయి. నీకు ఈ టైంలో లీవ్ ఇవ్వడం కుదరదు. ఈసారి చెప్పాలి. హలో ఏం మాట్లాడుతున్నావు అమ్మానాపూర్? అక్షయ్ ది ఆఫీస్. వేడి వేడిగా ఉడుకుతున్న నీళ్ళలో ముంచి ముంచి బయటికి తీ. ఆ వేడికి ఎముకలు కూడా కరిగిపోవాలి. తర్వాత తోలు వలిచి ముక్కలుగా నరికి ఫ్రిడ్జ్ లో పెట్టు. నీకు సావేరా, కన్ఫర్మ్ నీకు సావే. ఏంటి? అమ్మో, ఇదేదో బ్లూ డ్రమ్ కేసే ఎలా ఉంది. ఏదో అంటున్నారు. అదే 1 వీక్ లీవ్ గురించి. లేదు 1 వీక్ కాదు సార్, నేను మండేనే అడిగాను. నేను ఇస్తున్నాను అక్షయ్ నీకు 1 వీక్ లీవ్. తీసుకో, 1 వీక్ తీసుకో, 2 వీక్స్ తీసుకో. బెస్ట్ ఫ్రెండ్ పెళ్లి అంటున్నావు కదా, బెస్ట్ ఫ్రెండ్ పెళ్లి అంటే వెళ్ళాలి కదా కంపల్సరీ. అయితే నీకు వర్క్ ప్రెషర్ బాగా ఎక్కువ ఉన్నట్టుంది. నువ్వు వెళ్ళి 1 వీక్ రిలాక్స్ అయ్యి మళ్ళీ ఆఫీస్కి రా. ఓకే సార్, థ్యాంక్ యూ. ఓకే, వెల్కమ్. ఏంద్రా ఓకే కాల్ చేస్తావు? చికెన్ కాల్ చేయడం కూడా రాదారా నీకు? మాట్లాడింది చికెన్ బాయిల్ గురించా? నేను ఇంకా వాళ్ళ ఆయన గురించి అనుకున్నాను. అట్లుంటది మనతోని.